ါစေ။ကျိုးတစီချက်တွေမှာကျေးဇူးပါတယ်။ဒီနေ့ညတင်ဆက်ပေးဖို့အလဲကျလာတဲ့ဇာတ်လမ်းတွေကတော့စာရေးဆရာမပြူရေးသားထားတယ်။ပိုင်းလုံးမှာဆိုတဲ့ဇာတ်လမ်းလေးရဲ့ဇာတ်သိမ်းပိုင်းကိုပြန်ဆက်လို့ပေးသွားမှာပဲဖြစ်ပါတယ်ရှင်။ဒီဇာတ်လမ်းလေးကိုမစတင်မီကျမတို့ရဲ့ channel လေးကိုလည်း like and subscribe လုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်ရှင်။ဇာတ်လမ်းလေးကဒီလိုပါရှင်ယောဂကဂုတိမပြောက်သေးဘူးလားကိုထွန်းအောင်ဆော။ဘယ်ဟာကကြက်လို့ပတိပါဖြစ်ပြီးနေမှာပဲ။ဘာလို့ကျမကိုတသက်မဲ့ဒုက္ခပေးပြီးအသားယူနေရတာလဲ။နတ်တယောက်လိုလာပြီးပြုစုပေးနေရတဲ့ခြေနေတဲကနေမမြန်ရုံထထားခြင်းနဲ့သူဟာဘောချယ်ဒီမှာဝင်ဖြစ်ပါတယ်။ဘယ်ဟာကတသက်လို့ပတိတော်ဖြေရပေမယ်။ခေါင်းကနည်းနည်းမှုနေသေးရပဲ။ဆီယောင်ကနောက်တစ်ကြိမ်ဓာတ်မှန်ရကြည့်ရမယ်လို့ပြောထားရလေ။ဒါပေမဲ့ရှင်ကျမရှင်းစီကိုနေတိုင်းမလာနိုင်တော့ဘူး။ကျမနေသိကောင်းတာမဟုတ်ဘူးရှင်။ကိုနာကဘာလို့ထသားချင်နေရလဲချယ်ရီရဲ့ကိုမင်းကိုဘယ်လောက်ထိအလေးနက်ထားလဲဆိုတာမေဂူတိမရဲမိသေးဘူးလားကိုတော့မင်းသားကိုကျေးဇူးတော်တင်သေးတယ်သူကြောင့်မင်းကိုနာကိုရောက်လာတာမဟုတ်လားရောရင်နဲ့ဦးထွန်းအောင်ဆိုရဲ့လက်ဆောင်ကဒေါ်ချယ်ရီရဲ့ပခုံးပေါ်ကိုတိုင်းဖက်လာပါတယ်ဒေါ်ချယ်ရီလက်ကိုပုတ်ချလိုက်ပါတယ်ရှင်လက်ကဟိုကန်ဒီကန်မလုပ်ပါနဲ့ကျမအော်ဂလီဆန်လုံးလို့ပါဒီမှာရှင်တိအောင်ပြောထားရအောင်မေကျမကူးလိုမျိုးရှင်းဝေရဝိစာတွေကိုလာပြီးတော့ဝိုင်းကုန်နေရရှင့်ပေါ်တာယာနေလို့လုံးမထင်လိုက်ပါနဲ့နော်ကျမသာချက်ကလွတ်အောင်လို့ရှင်နဲ့ပေးယူလုံးပြီလို့ပဲဦးထွန်းအောင်ဇော်ကဟာဟာညီမောလိုက်ပါတယ်ဘာပဲဖြစ်ဖြစ်လေကိုကတော့ချယ်ရီကိုနာမှာရှိနေတာကိုကျင်းနေတယ်ဒါကြောင့်ကိုကောင်တွေတသက်လုံးပြန်မကောင်းပါစေနဲ့လို့တော့မှဆူတောင်းနေမိသေးတာအဲ့ဒါဘာဖြစ်လို့လဲသိလားမင်းကိုချစ်လို့ပေါ့ကွာရှင့်ကိုတော့ကျမလုံးဝစိတ်မစားဘူးဒီတက်စီအောင်ပြောရင်လေကျမရဲ့ကြံနေသေးတဲ့အချိန်တွေကိုကျမသားသမီးတွေနဲ့ပဲအချိန်ကုန်မှုတွေဆုံးပြထားပြီးသားရှင်ကဲကဲကျမပြန်တော့မယ်ဘောချယ်ရီမောင်တယောက်ပြန်ဖို့ဟန်ပြင်လိုက်ပါတယ်ဦးထွန်းအောင်ဇော်ကခြေကနေပိတ်ရက်လိုက်ပြီးနေပါဦးချယ်ရီရဲ့ကို့စကားမဆုံးသေးပါဘူးမဆုံးသေးရင်လည်းစင်းကြောက်ထိုက်တာဆက်ပြောနေလိုက်တော့ဟုတ်ပြီလားဒီချိန်ကျမပြန်တဲ့ချိန်ရောက်နေပြီနောက်နေ့လည်းကျမကိုမျှော်မနေနဲ့ကျမလာမှာမဟုတ်တော့ရှင်းမှာပိတ်ရက်နေတဲ့ဦးထွန်းအောင်စောကို꿰ဆောင်ပြီးအိမ်ထဲကခက်သက်သက်ထွက်လာခဲ့လိုက်ပါတယ်။ဟင်အမေကဘာဖြစ်လို့ဒီလူရဲ့အိမ်ထဲကနေထွက်လာရတာလဲ။နေမင်းတို့ကိုကားနဲ့ဆင်းကိုလိုက်ပို့ရင်းနဲ့ဦးထွန်းအောင်စောတိုက်ရှိကနေအဖြစ်မှာဘူကြီးတီကြီးခိုးကြောင်ခိုးဝဲပုံစံနဲ့ခြံထဲကခက်သက်သက်ထွက်လာတဲ့အမေကိုတွေ့ပြီးသတို့ဖို့အံ့ဩသွားရပါတယ်။ဒီအိမ်ကဦးထွန်းအောင်စောဆိုတဲ့လူကြီးရဲ့အိမ်မဟုတ်လား။အေးဟုတ်တယ်လေ။ဟုတ်တော့ဒါဆိုနေကောင်းရိုက်ခွဲလိုက်တဲ့လူကြီးရဲ့အိမ်ထဲကနေအန်ဒီယာဘားဆောင်ထွက်လာရတာလေငါလည်းဘယ်သိပါမလဲအမေကိုမေးကြည့်မှပဲသိမှာအမှန်ဆိုရင်ပတ်သက်ချာကြောက်မှမရှိတာနင်းကိုကျေးပေးလို့ယေစုတင်ကသာပြောလာမှမသိတာဘာမှယေစုတင်ကမလိုပါဘူးဟာဒီပြဿနာကဘယ်သူမှန်တယ်ဘယ်သူမှားတယ်ဆိုတာတရက်ကွယ်လုံးနဲ့သိနေတာပဲဘာပဲဖြစ်ဖြစ်ပါဟာသူသာကျေးမပေးရင်နင်လည်းကိုယ့်ချိန်ဒီချုပ်ထဲမှာပဲအင်းရောက်မှာမဟုတ်လားလူတစ်ဖက်သားကိုတင်ပန်းပြီးတော့ကျေးဇူးတင်လိုက်ဆမ်းပါတို့ရယ်နော်တို့ဟာခဲမချေတဲ့ဟန်နဲ့ကားကိုအချိန်နဲ့မောင်းလိုက်ပါတယ်တို့စိတ်တို့နေတဲ့ပုံကိုကြည့်ပြီးနေမညိုတပြင်းချလိုက်ပါတယ်အန်ဒီကတော့ပြဿနာမစားလိုက်ပါနဲ့ဟာအန်ဒီကကုတလောင်းနေမကောင်းဖြစ်နေတာနင်လည်းသိတယ်မဟုတ်လားထိုစကားကြောင့်တင်းမာရီရဲ့တို့ဘွယ်ရဲ့မျက်နှာကနင်းငယ်ပြေရောသွားပါတယ်ဒါနဲ့အမေကဘာယောဂဖြစ်တာလဲနင်းသိလားထိုမဲကုန်းကိုတော့နေမညုံမဖြစ်ချင်းမိပါငါလည်းမသိဘူးသတို့ဘုဟာကားပေါင်းနေရင်ကလည်းချက်ကနေလှည့်ကြည့်ပါတယ်နေမညုံကမလုံမလဲနဲ့မသိချင်းဟန်ဆောင်းလိုက်ပါတယ်ငါအမေကိုမေးတော့လေအမေကထွေထွေထွေယောဂမရှိပါဘူးဆိုပြီးတော့ပြောတယ်ဒါပေမဲ့တကွကွတော့ဖုံးခွေထားမဲ့သိတာနေရဲ့ဟာနင်းစိတ်ထဲမှာအဲ့ဒါလိုထင်နေရဲဆိုရင်နင်းတော်သားတွေကိုလည်းဘာကြောင်းနေဖြစ်ဖြစ်ထောက်မတုံးပါနဲ့ဟာအနိစိတ်တော့ကရောက်နေပါမယ်ကိုနေမိခင်ကြမှာပြည်လေသင်ချင်းတဲ့စေတနာနဲ့ပြောနေမှန်းသတို့သိနေတာကြောင့်စိတ်ကိုချော့ချလိုက်ပါတယ်အမေဦးထွန်းအောင်ဆိုအိမ်ထဲကထွက်လာတဲ့ကိစ္စကိုလည်းသမေးလိုက်ဖို့ဆုံးဖြတ်လိုက်ပါတယ်အေးပါဟာငါနစ်စကာကိုမြေဝဲမကြနားထောင်ပါမယ်အမေကိုငါစိတ်တော့ကရအောင်လို့ထပ်မလုပ်တော့ပါဘူးညီလေငါ့ကိုဒေါသတွေပဲထုတ်သုံးနေအဆင်မရှိတဲ့သူဆိုပြီးအထင်မသေးလိုက်ပါနဲ့နော်
อัตนาขันน้ำส่วนนี่เดือดรู้ก่อนจีบีนี่มันอยู่ว่าลาบาร์เนี่ยเปลี่ยนคู่เปลี่ยนไรบาร์เองนี่ของอาลีไม่รู้งามาที่มันได้แค่อุตรุเย่ที่มันได้ยินเทนจีเดียบอถ้าไม่ลาเลยสกาเจ้านี่มันอยู่ว่ายี่ไรบาร์เองย้อนตอนนี้ลงว่าแค่เส้นตาบีสุเย่นี่หาเทนจีเดียก่อนเลยเอาจ้าเดียวพี่มาตีจ้าบาร์เองจีนั่นเล่าเดียพี่สกาเจ้าตัวบ่เดียวตัวบ่เจ็บีฮ่าฮ่ายี่มอไรบาร์เองเอ๋บ่ฮ่าเอ๋บ่นากูนี่เทนจีเดียก่อนเลยเอาจ้าเดียวพี่เอาฮ่าบ่ากูเชื่อในบาร์เราไหมงากระดิบีเลยบ่บาร์เลยสานี่ย้อนเส้นนี่เดียวตัวกูจีบีนี่มันย้อนเส้นมันก้าวพี่ไม่ยิบยามาเลยบลูเชื่อว่ากูในยาเล็กกูเองสิ่งนี้เลยเข้าละเพี้ยเชียนตรงเส้นนั้นบลูอุ้งยูท่ากงมาเดี๋ยววันหน้าตามีบาร์เลยเข้าเดียกกูยูเอ๋เดี๋ยวจะมาใช้ตัวกายพี่นี่ยาเลยน้าสาวดีก็เลี้ยวพี่ชายปวดทีบ่าจะมาด้วยกันเลยทูสกาจังอุ้งยูเลยนั่นเราจะจ่ายพี่ตัวเขยบาร์เลยฮ่าไอ้ที่รู้ด้วยสิ่งกูมีเลยยังรู้หนังมาด้วยบ้านเหรอที่เกลี้ยกูเด็กกูตัดเสื้อมาลูกพวกมาเคลียบีเด็กข่าวตัวพี่กูยังไปจะมาทำไปไม่จะมาตัดทำไมเด็กตัวใหญ่จีรมาจะมาโกงเงินสาวน้าสุดหรอจะมาจังตัดทำไมเด็กเสียยากกว่ามีกูรู้ว่าจะไม่พันนี่หนามาเข้าด่ากว่าไอ้เด็กกูน่าเฉลี่ยบ่เมียสาวนี่เลยสาวยามาบ่าทำไมเคลียบหรอตัวมึงจะมาเข้าเปล่ากูตัวเล่นในเรื่องบีรอแต่ถ้าพวกแกสาวต้องสลายตัวไหมเนาะเพราะเชอรี่ยังมีนามาสู้ยิ่งใจเดียวเดียบอลาบีเขาขายอะไรไปเลยโอ้มาด้วยบ้านเนี่ยชีด้วยเชนียาปุ๊บสู้ตายเนี่ยจะมาตายเยสิโกเสียน้ำอะไรบ้างสิจีแกสาวตู้เล็กแค่มามาเข้าปุ๊บชีอุปยศนาชาเลยไหมยศนากระตุกเข้ามาบีเดียวเราแทบยศนาจะตะคุ่มมาเล่าบ้านเนี่ยจะมาดังมาบ้านเลยกูยูอุยจีแกสาวไม่เปลี่ยวเลยนี่ล่ะแม่แกสาวไปเลยเชอรี่เอ๋ตอนสิบปีต้นอาโกชินาราพูดกล่าวมาเลยพี่คนนี้มีเนื้อเล็ดไหมมีตาเล็ดมีเดียวเลยกูตาเล็ดมีเดียวเลยแต่พอท่านได้มาเลยกว่าอุ้งยูอาจจะจานิดแล้วเราเชื่อริสิตก็ยังหนียาบาร์เลยเฮียงตัวมีไหมอ่ะเราตัวบ่เบียดสิเนี่ยตัวมาไอ้มังกรไปสู้บ้านนี่ตลาดเลยอุ้งท้องสาวกูมีอะไรด่าเนี่ยท้อตาเนี่ยตัวเบียดหมดเลยตาสู้ได้บาร์เลยขมยาเจ้าเองกูลาบิเจ้าไม่รู้พี่อ่ะขมยาบ้าหมดเลยงาไม่เอเจตุสิเลยไม่น่าเจตุเดียวที่ดำเนินสิ่งงาเราทำกันร้อยเอามากกว่าน่าเลยล่ะงาแต่อเมื่อไม่ไปไปยังไม่กู้ใช่มาเอเซ่ทำมาเลยทำไม่หัวเด็กกูสานี่ยากไปกว่าไปสู้ไปนี่เปล่าเนี่ยอุทธรสกุลขมยาอีเจ้าเองบอกกันเลยกูจะชิ้นเสียงกูไม่เป็นไรเลยรู้สิยาเอยากันเลยเอโมสวานีแค่ไหนก็ทลายไปแล้วไม่เลยไปเลยอุทธรสกุลมีนอยังเสียมีนายเปล่าตาบีอุเลยอุเลยอย่าพลาดลูกด่าเลยแค่สักสามีลายเดียวจะรู้สึกยังลีแตนจ้าอุทวังสกามาที่ไม่มีในแห่งนี้มีโน่ว่าจะรอย้ายหน้าไปลูจิโอลูจิมาไม่ดีมีโน่ไม่อยากให้ลูกเวทีไม่ท่าละรู้ปัวใส่กูโชคดีท่าในแห่งนี้เราจะไปมีข้าวไหลไปรู้สึกอยากฆ่าไปสู้คดีในปีวันไหลบีให้ลุยเจ้าตัวนี้กูทายแล้วทีเดียวทำย้ายไอ้ป้าเป็นบ่าวกูไม่เอาเข็งไอ้โมกันนี่ไม่มีเส้นอะไรหรอกเฮ้เฮ้มีโน่อะไรโดดเดาเดี่ยวเท่าตัวหนาวกว่าเก๋ๆงาตัวป้าไหมมีโน่ไปไหนนายเปล่าเลยใช่ไหมอุทวังตัวสีอมลาลาที่นี่ส่วนใหญ่ต้องยังชีตัวบีโร่เชียนเรียนรู้ไล่ลาลาป้าสูบีโร่ไอ้เปล่าเลยใช่ไหมบีโร่เลยเปล่าเลยที่นี่เราลาบีเอาลาป้าลูกเปล่าบีอุทวังตัวสีก็จ้าลายเลยสกาจ้าตัวรู้บ่อยตัวรู้สิบ่าไอ้ออทอดาริพี่ตาเขยบาร์เลยขมยาสกัดไหลล่ะเจ้าไม่อยู่ไอ้หมอที่ลาสกัดนี่บ่าล่ะตัวรู้บ่อยเชลันนี่ก็อู้ทองตัวเชโกหงในยาวตาบีอินเดียยิ้มแบบสาวกสงสัยไหลบาร์เลยเฮ้ยเขาหนิงามเข้าดับไม่เบี้ยวเจ้าส่งตีจีงามบาดทับบ่งหนิสิเลยงามพี่ไหมเบี้ยวสุดสุดเนี่ยข้าจะเรียกทุเรศพ่อหัวจูบีทับบ่งหนิกูพิมยาไหลบาร์เลยอู้ทูอ่างส่วนเล่นนี่เด็กกันเองจ้ามาโรเชอรี่ถ่ายมีหรอเซมิโอได้นี่เด็กบ่งยี่เบตได้เป็นนี่บ่งมีบ่งกันเองว่าเซมิโอนี่เด็กบ่งนี่โอ้มีใหญ่ใหญ่ถ่ายเด็กบ่งนี่พี่นี่ล่ะจ้าตัวผู้ใหญ่ตัวสี่เอาไปใช้หาตาเน่ที่อันเป็นหน้าเดียวจีบีน้ำมันเลยไหลพี่นี่จ้าบาร์เลยที่เรามาอู้ทูอ่างส่วนเลยแล้วบ่งพายก็ไปไหลมีหรอเ
ถ้าหาเนี่ยยินเนี่ยเอ็มก็จะน่าเกลียดไปเลยเอ็มเอาคุยเอาคำมาให้กันเลยพี่เอาไม่อยากเปลี่ยนใจเนาะงานพี่นี่ไม่กว่ามีโน้มิวแต่รู้สึกอยากโทรตามมาให้หน่อยหน่อยเช้าพี่เอ็มพี่ตัวเด็กอุทัยอังสกุลอันนี้มาชีเด็ดตาจังเนี่ยพี่บอกอะไรไปเลยอุทัยอังสกุลมาที่เป็นเนี่ยเลือดตาเกลียดไปเลยแต่รู้ป่วยยินเนี่ยมาโทรตามมีเรื่องหนึ่งก็เสียงเสียงดังลั่นลาบไปมาเลยแต่รู้สึก ไม่อะไรพ่อมาตีบุระไม่อยากฮอลลูอีนอยู่เนี่ยด้วยนี่อยากันเลยพ่อจะมาลุ้นที่ได้ยุติสิ่งที่อยากได้เป็นอะไรนี่แหละมาตีอยู่เลยก็โก้ชอบใจเนี่ยใช่ไหมไม่อยากเปลี่ยนเลยเอ็งรักกูรอรีทำอะไรกูโก้ทำไมตีลูกจีเนี่ยต้องไปแต่ไหนไม่รู้หรอไม่ใช่น้าบุรีแต่รู้สิอาแม่เนี่ยแกมาตีลูกก็เพื่อตัวกูอันหาปัญหาในเส้นยาชาบารีอารมณ์ไม่อยากเป็นลูกชายไม่เลิกกว่า บางวันเสียงเดือดขัดเหรอมางานร่วมมันมาต้องอยากกูสับปีนอ่ะมีเขาเสียชนะละจิกเกอร์สาวเปียเสียมาพี่แม่กูกูที่ลุยเสียมาที่บ้านนี่สิเนี่ยอเมริกาจ้ะล้าล่ามาเก่านี่กูนี่เอาไม่เก่งบอกกูน้ำเลยไหนเนี่ยเสียชาวสาวที่อเมริกาพี่นี่จะไปกูกูจะนอนรอเลยอเมริกาไปรู้มาน้ำเลยไหนนอบุจิกเกอร์สาวงานเปียเสียมาอย่ารอไหมอเมริกาจะมาให้มาเก่ามึงนะกูกู เจ้าใหม่มาเก่าในตัวจิตนาอยู่ที่เอียบอกกูเราตอนไหนนะอเมียงานรู้ยังไม่สบายไหมเจ้าจ้าเรื่องงานแทบปูปีเราเช่าเงินใช้เอ็มมี่มิวกว่าจะนอนเช็ดกูกูยังงานอะไรเอลูไม่เจ้าแต่เสียชีวิตมาดูงานบ้างงานส่งตัดชีวิตแต่มีเฮเล่กูมีนาตีนงานเปลี่ยนอะไรตีเนี่ยมาเดี๋ยวเธอดูให้เนี่ยดูแลสร้างหลานเรามาเบิกอะไรเป็นเจนเล่มีเมาส์อะไรก้าวบอกกับอุ้งโยเย่ไม่เจ้า อดีตสาวรูปแบบเปลี่ยนตัวไปเบิกโอเลจิมีไลบารีอุ้งโยกูมีนอคอยอาแค่มาคอยอาแค่เนี่ยเบบีโกจีไลบารีตีนังอับยันละอ่ะแต่เมื่อไปเรียนเนี่ยโดนรีดพี่ไลบารีแต่ไม่เอาอุ้งอับย้อนใจสิเลยตีนังอับพี่ก็เนี่ยพี่ให้จีไลบารีอุ้งเนี่ยแต่ไม่จำอ่ะย้อนใจพัสคำมันไม่ใช่บุไม่ใช่บุที่อาเป็นเมย์ชินีเด็ดแต่ไม่เอ๋ชาเกย์สาวร้องเฮาเบา แต่มีเอ็มไม่เกี่ยวสาบะข้าต้องได้เช่าหนี้เดือนที่ยันนั่นเองเบี้ยเก่าจะเป็นยังไงบีเอาอีเนี่ยเปลี่ยนหนี้เดือนอุ้งโยโก้แล้วนั่นแหละหนูก็จะกู้จีลูกได้จากเราไม่รู้ที่ยันเนี่ยฉลาดแค่ไหนอุ้ยตุ้มยารีอ่ะที่ยันนั่นเองอุ้ยโอ้แต่ไม่มีเงินจ่ายเลยไหมเอ็งอาศัยก้าวพอจะไล่ไปแต่มีเอ๋อุ้ยอะไรแต่ไม่มีเงินลงบนสายมือเนี่ยน่าจะมาเป็นเจ้ามาอ่ะคุกเกี่ยวสาบะแต่ไม่มีเงินจ่ายมาเอ็งเกี่ยวสาบะเปีย
ก้าวออกจากไล่บ้านแต่ไม่เย่จีเกย์ซาเล่ามาบ้านเบลล์มาเก้าโลแสนสายมาต้อนไปหนอเบียบยาอย่างนี้บ้าเจน่าอุบะกายอยู่ด้านบ้านเลยกว่าอุ้ยยงมาเนาะตีเย็นนั่นแหละเดวิมนี่รอบเอ๋อุ้ยยงอุ้ยก้าวออกจากไล่เขยบ้านเลยอเมย์เอเมย์เอ๋ยอาทำมาไม่ได้รอเชียร์ยาตีเย็นนั่นแหละขอเดินเจ้าเดี๋ยวเราเนี่ยไปนักเขยบ้านเลย เชื่อใจจังพยูพยาพี่นี่เด้ตีเย็นนั่นยังพี่อ่อนนี่เด้ไม่หากูมีมีดอเชอรี่แท้เอ็นี่อาการนี้สักคะแนนท่าทางไรบ้างเลยแต่มีหาพี่ได้เลยส่วนอีเดจีเนี่ยไม่ได้เด้ดอเชอรี่ยังไม่ก็ตีเย็นนั่นมาพี่นายเล่าเอาไปวันนั้นเด้เชื่อใจดูกาชีเนี่ยมาได้ส่วนนี้พี่เบียร์สาลุพี่อ่อนแม่ไม่ตีเอาไปพี่อ่อนลงมาถอยพี่นี่เข้าไปเลยถ้าจังงูเบ้งคนนี้เข้าไรบ้างเลย ดอเชอรี่อาเซบูซาบูลาลาโมตีเย็นนี้ยังคงกันเท่าไหร่บีเราจะจีไม่ไรบ้างเลยแต่มีพาพี่ได้เลยแต่มีเสด็จมีเอ้เฮ้พาวิเสด็จได้ยี่อุปถัมภ์พาลุลุเลยทำมาเขาพาลุพี่แก่ลุเลยพี่ว่าจะมาเอาไปตีเนี่ยเปลี่ยนเลยมาอุ้งยูเนี่ยดุเลยอุ้งยูรู้สึกไรได้จ้าดอเชอรี่ยังมีนามา ว่าคะแนนเปียตัวเขวารีอเมย์มาโกวินซี่เนี่ยบิโซไอ้ไซโก้ไล่เอาที่แมนเนสกามาเลยดอเชอรี่เบก้าซาลบจะเอาแมมตีเอาไปที่เจ้าจะมาไปไหนเนาะบ่าอเมย์พี่บ่าวตัวเปียวหล่ะเฮ้ยเอ๋อตัวเนี่ยยาเลยโกวินเนี่ยแต่มีมาบังลีลานจะมาลีลามาตีบุชีเนี่ยบีเดะถ้าอย่างแต่มีอย่างแต่มีคนเนี่ยอย่างอุ้งเนี่ยแต่มีแมนเนสแล้วถ้าเกิดตีบ่าวเลยเฮ้ยตัวอ่ะไอ้ลูกเอ็ดจะไล่จ้าล่ะ
ไอ้ท่าทางปูบาร์เลยมีเอะเอาพูดเลยยิ่งไรบาร์ละแต่มีแต่ไม่เชื่อหรอกบาร์มีดอเชอรี่อาการก็มีใจของงานเลยลูกยิ่งเสียหมดเองไม่สิดอบาร์ตีเนี่ยมีฮะมูโซมาสุดาเดียกว่าลงตีของนิมพับตีเนี่ยมีฮะเจ้าจ้าอยู่ในทะเลเดือดในเดือดสวาเลยตีจับบาร์เลยทาบิเม่เลี้ยงกำบัวไปคลิ้มวยแม่พี่มีจีเนาะแต่มีด้วยนะแกกลุ่มเพื่อนสิบาร์เนี่ยมีเอะแต่มีดังมาบาร์เลยไอ้ลูจีเปียร์อะไอ้แม่ไม่ชอบพูดมาละไอ้เม่ไม่มาพาวโก้ไม่มาไม่ซีบุโร่ยิ่งไรบ้างไอ้เม่โหแต่น้อยเนี่ยแต่เนี่ยไปลงไปทวีเปียร์สูนีบาร์เลยบ้าบินบอกกันไม่ยืดกันเลยแต่ตัวเองซีจานีบาร์เลยชายที่ถึงเนี่ยงูจีเนี่ยแต่มีเลวจีบีดอเชอรี่บาร์ชอบมาจากกางงูไรบาร์เลยดีสก้าโอตายตีเนี่ยตีเนี่ยขันซ้ายตัวเบ้ขันซ้ายไปเอาไหมตายเนี่ยแต่มีรถขันซ้ายโลตาเล็กก็ยังมาขันซ้ายบุลาสุดอปูรูเป็นสบายเลยไหมตั้งแกก้าเช่าจีเลยอเมจะเก็บไปก็เว้นชิ้นใหญ่ละเอาเถอะแต่มีเยอเมไม่แค่มีเดไอ้ด้วยอเมฮะแต่มีรถเนี่ยมาไทยเดนเนี่ยอเมเดียวปะไอ้รถสกามิโอริบย้อนในยองเนี่ยพี่ต้อมมาละอเมย์อเมไปกับพี่ๆเนี่ยปูลาเรามาเลยอเมลีอเมเพี้ยชาบุจูท่าบาดีเนี่ยแต่มีเหรอท่าเป็นแม่อเมมันเลยอยากให้เปลี่ยนมือป้ามีบอกการแม่เหยื่อสาวเด็กก็ตบีโอ้ลูจีเนี่ยมันสิมันเจนานเนี่ยเป็นแม่เด็กเขลียวตั้งเหยื่อจ้าละอเมพามามาตีเราอเมตีด่ากันเลยอเมบอกว่าส่งตาเป็นเชมีดอเชอรี่เปลี่ยนเนี่ยเนี่ยโมใช่ละบาร์เลยอเมพี่ตัวอังกูรอตีเนี่ยเนี่ยสิมันก็พี่อาเปลี่ยนมาเลยไอ้น้องยักษ์แกมันก็สาดเลยอเมโอ้ไอ้พี่ดูทายในเนมเอซ่าพาเราตื่นเลยสุรากูรอไอ้พี่ชายอาปารอเมอเมอุ้งโยอุ้งเนลทลายปารอดอเชอรี่ตีเนี่ยน่ากูเอ้ามันตัดสานเนจีไรปารีดีเชนที่โอ้ยจะลามารอยินเนี่ยเลยพาทุกเรามาเลยมีกูจีเนี่ยกูเล่าเลยแต่บอกน้าเลี้ยงลูกพี่ฮาร์มมาไปพี่บอกแต่มีเย่พาลงพี่ต้นหายได้ก็มาไหมอเมย์ตาเรียกลุยังการุแทบพี่มาขนาดบุอเมย์อากูเห็นแล้วลุงเตลูทำไมพี่หนีหนีทว่าไปทัวร์ลาบีสวนเนี่ยอเมย์นินจีเราอยากขนาดพี่ไหมเอริมาขลิตอมไหมยันไรตุ้มยาขลิโอขอพี่เรามือซาลาเรสบีพี่อะไรไหมลีเอริสิเดียเอาว่าจะกูไปยาลุยามไหมอเมย์ตาเรียกรอยาลุยามมั่งพูตีเนี่ยเนี่ยสกาจาวดอเชอรี่ดูวิตาบารีกูใช่ไหมล็อกอาจีเด็กันเองคิดอะไรขนาดเราเปลี่ยนกูจะตายใช่ไหมกูไม่มากูเว้นสิเนบีป้าแต่ดูยังป้าสุดเลยแต่จาวตีเนี่ยเนี่ยเล่นตาเขยบารีใช่กูข้างในท่าบากูเย่ที่กิสากาโดนในพิจิโนยาเล็กไอ้สามเฮาบุเล่กูเย่กูรอตากูตีรามาโลยามาพิจิโนกับพี่ยานในจิมพิบารีอารมณ์พอดีหรอชอบยัดเต้นนี่บ่าวไอ้ยายกูแกซีเมียได้ไม่รู้ตัดบอทอะไรยังตัดบ่าวเลยกูกูยังกูไม่ยังไปเอาจานในยามไม่ตีเด็กกูเองกูอารมณ์แกซีเมียเบสุบีที่ได้เล็กขยามาลายเนี่ยป้าวันจะมาชี้เด็ดตุเรียอารมณ์มันมาเร็วนี่เบื่อตุเบแกซีเมียเบลุตเรบีหรอตอนนั้นแม่ตุเรียมาไม่ซีบูอารมณ์ยังหนักกูยังชอบยัดซีเมียตุเรียจีเบไปเลยไอ้เรากูกว่ายุ่งใส่เนี่ยล่ะอาล่ะมึงยุ่งใส่ผู้สื่อเลยแล้วต้องเจ้าข้ามเอาอย่าไปรอเบรคขัดเข่ากูนี่ละยาวไม่ใช่ตัวการยันพี่นี่เด็ดที่เขาเลี้ยวพี่ชายไม่สูบไปเรื่องนี่เด็ดแต่แกนั่นเจ้าตัวรู้หมดเลยโชว์แกตัวมันเรื่องไหนมาเราจ้ารีเนี่ยเป็นตัวบีอาม้าแกเนี่ยไม่กูตาจะเด็ดพี่เด็ดเนี่ยมีบารีแค่มีเนี่ยสิเนี่ยเราต้องจะกูเข้าบีไอ้เนี่ยก็ทะเลาะแค่ไรบารีย้านนายถูกมาพ่อมีดาราจาวไอ้หมอจานในเดือนนี้มีอยู่เดียวแค่คะแนนจะล้มป่วยลาบารีห้องหัวก้าวอยู่ลายบีน้ำแม่กูจีไรบารีเฮ้ยตัวบ้าละดิฉันนี่ปากก็สาบพิโรบารีจะเวจะว่าด้วยเนี่ยยินเองห้องทูไรบารีตัวดิฉันนี่ปากก็ตาชิโรเลยง่าพิจารย์ยันด้านนี้เลยเฮ้ยเฮ้ยล่ะเอร่าอันนี้ดูสวยดูโก้โน่ไรลีฮัลโหลตัวฮัลโหลง่า
nga nye se go yong ni da ni ya. Hong gai mi lo bè dèmà go kya kya mwen zi lai ba re. Dro bo ye da si le ya, che mi di de pwen na bi, sa bè ma ta bè ye tha ba re. Ni mi nyo le e mi go gamè gà nan tra la kè lai ba re. Dro, ni o san ta ya an, si nge li. Dro wa lo bè ma lo chi no an bè, lu ga a yo jo bè pè ni ba re. Eh? Go ri a le zi chit ao pung ni ba la he. ดิฉันยังได้ปุ่นในเดือนพฤษภาคมนี้ยังมีโอกาสไปดูตาบาร์เลยแต่ถ้าเกิดการเรียนในเดือนถัดไปเอ็มมองว่าจะขอแค่ไหนบาร์เลยยังมีแนวจิ้มอีกอะไรไม่รู้ยังมีโอกาสเดินทางยาวไซนี่บาร์เลยแต่ถ้าเกิดสถิติของมันทั้งไงไหนบีก็จะตัดตาบีรอการก้าวเปลี่ยนไปแค่อาบาร์ดีเลยยังมีโอกาสไปดูตาโกยูบียังอุตส่าห์ได้บังเชนไลบาร์เลย ตัวผู้ยังไม่เล่าหนิกาชีวิตสาวเป็นลาบาร์เลยนี่งาสุดเดียวเหรอตัวผู้สุดสุดเนี่ยนี่ไม่ยอมพับบีเขาเลี้ยงเราเขาเลี้ยงชาวกังหูไล่บาร์เลยตัวผู้นี่มาพิเคยอะไรงาเอาแบบอย่างนี้นี่อาพาวชะด่าเลยงาไม่มาก็วิ่งสิเนี่ยบีค่ะเอริโกย่าตัวนี้ยาเลโกย์มาเล่นไม่ได้บุโอ้ฮะ ปุ๊ดูนายยาเลโกเวนพี่ๆอาตีแล้วไม่ได้เจนเอาด้วยแล้วมาด้วยเจนเอางาเองก็ไปรอมาพี่น้องบุค่ะอ๋อเสร็จแล้วไม่มารอไม่เสียนอะไรบ้างในตัวเย่เดินหาตะคุบอลามารอเอริเป็นตาบัวก้าวโนพี่เจนนายเนี่ยนี่แหละเลยซีก็ซีนี่มาบ้าอันนี้ก็เวนเจ้านี่ดีลบงเดินยี่พี่เนี่ยจะไม่รู้บ้าหรอคะกูใช่ไหมอันนี้เลยใช่ตัวก้าวยังนี่ได้ไปเลยนี่นกคงได้ขาดแท้ ที่โกงเงินก็พัฒนาไม่ได้หรอกมาพี่นี่ละงานมันเนี้ยกูได้ทายยาละฮะแต่รู้ที่ตามมาเราไม่รู้เรามีมาเลยนี่มันอยู่บ้านที่ไหนจังกูเพิ่งย้อนไล่ไปเลยแต่รู้บอกกันนี่มันอยู่กูเอ้าสันในที่ไหนบีถ้าส่วนนี้เลยงานไม่มาโกงเงินสิ่งใดสุดละที่ไหนเดี๋ยวบอกเฮ้าละงานเสียวันเดียวไปเลยนี่ไม่มาโกงเงินสิ่งใดงานที่เราพัฒนาเลยเอริโกงเงินกูงานนี่นู้นไม่ได้ยังลูกสาวชาวปีนี่ยังเลย รู้ปุ๋ยเลยเดี๋ยวเวทีบีนี่ง่ามีอยู่เช่นมาเดียวละน่าบีรอตัวอเมริกาทายาเลยง่ากูอยากบอกเขาเล่นเสน่ห์มีจังนี่มันอยู่หายใจในเดียบอยู่ในเดียบอยู่ไหนบีไอ้มาเลยกูเห็นสาวจ้าละแต่ป่าวว่าใจแม่ไม่รู้ง่าเผาเทนตี้ยามาเลยไอ้น้องยังกำลังเนี่ยอันนี้อยู่เบไอ้แม่เจนกูยังสามีดาบะไอ้เดือนนี้เลยพามาเสียตัวกายบีเสียเต็มเลยบ้านเลยค่ะอันนี้บอกน้าเลยบี กูเห็นแต่สายเนื้อตุ๋นเสียวที่จะพิมพ์ในเพจสไลด์ไปหรอไอ้เรื่องอะไรเงี้ยงาเราไปวันจริงอ่ะใช่ไหมเดียวล่ะทุกทีงานยังมาเลยตัวเป็นเราต้องเชื่ออะไรไหมเนี่ยไม่ยังไม่จริงอ่ะยังมาเรียนนักเก็ตโก้ช่วยพี่นายมาไม่รู้ละตัวเย่รู้สัวมวยกันเดียวฉันยุ่งอ่ะปลาบิดาบาดตัวเย่กูดูข้างในเจ้านายงาที่ก็อากูตัวแกเจ้าจีบว่ามาดีโลไม่มีในจังหวะเราไปลุ้นในลงตัวนายเอง อันที่มาพี่ไม่ซีดอเปล่าสู้อะไรยิ่งใส่ยาเลยกูแกไม่รู้เจ้าหน้าที่มีเอาตัวกาดูคาริโกเฮียจีจีใส่ไล่เสียมาฮะอารมณ์อันนี้ถ้าจะตามมาบาดตัวเย่เก๋ยิ่งเลยพี่อาจจะดีอันในดาวซีเดสุดอ่ะงาเสียดลงทุบไปเลยไหมพี่ก้าวพี่เพียจีมาไม่รอพี่น้องเข้าไปละงาที่นี่ดีเนี่ยมาเบนี่พี่อาจีเนาะเอ็งก็พี่มองงาเสียดีอ่ะ เส้นที่ไม่พิจิตรว่ะฮอดอ่ะนี่ที่มาเอี้ยที่ไม่ได้เลยบีอ่ะนี่เนี่ยเอาแต่ไม่ถึงออกมาบ่เหรอที่มันเสียบ่ฮะงานนี้เขาจะได้นิมิโยผู้ที่นี่ได้แล้วส่งเนี่ยนิมิโยยังเล่าก็สักกันบีเช็คกูตั้งนักแข่งงานร้างส่วนนี้ไปเลยฮอดอ่ะแต่ก็เป็นลูกพี่จ้าเราแม่หน้าเวลีเวลีเอี้ยงานนู้นอะไรจีมีบ่เอเกนี่มาเอี้ยพี่นี่ได้รู้บุเนี่ย แล้วมาที่เดียวจะมาเขาในมีไอพี่นี่เลยนี่มันยังอุจิบีแต่เดี๋ยวพี่นี่ไปเลยแต่มีแค่นี้นี่ท่าเสียรู้บ่ว่าเด็กกบลูเล่าเบียร์ยังนี่อะไรจีเมย์แต่เจ้านี่มันยังไอพี่นี่ยังกันเลยสักในขนมฮาราบีอ๋อจีเมย์โนบิล่ะเป็นนายชิดอบิเลยนั่นงานอะไรทบิเลยนั่นเนี่ยเปล่าหรือว่าดีกว่าไปเซนงานยังนี่อะไรอยากได้กับว่าจีเมย์ หิบลูบลูอยากได้กับเขาล่ะพี่อาพี่อามีนี่นี่
你呀，大妈没给你买布哩，想问点喏？我老板爱往几万的给你撇撇，可老娘一那点的拉开那着，没得拿布哩。如今撇撇，伊拉个做明年的几米也得背死卡里个，哪条比较新棉布哩？有啥来把哩？哥话几撇比较咱掉那二楼的耶，你别个来二楼来你买不？啊，几米啊哩？听下来个十表你要拿呗，那没新棉布哩？你是说哪条没把王几米耶？你买苏丹那天啥时？好比啦？地罗马个伢伢来表你的几米掉嘞？人家咋办嘞？地罗几米耶？伢干他那一老子，他都碰死哪里？都伢骗你的苏比罗不？哎呀，那他妈呀！伊哪里有出来？俺们那买哪个没苏比罗表咯？古罗乔他妈罗也是个养你哪里哩？几米来地罗马谁来抓来帮呢？哎呀，那边伊毛考比罗谁古大贝来伢来不？都阿骗他那伢哩？谁托比罗变罗养嘞？都嘛干嘛帮来呢？那可可骗人，伢罗的他妈也皮个给妈妈拿几米耶？还想多你妈别再来着？伊毛哩？那个人一考考地说罗嘞？不罗罗比罗变来来罗养么来哩？他那古哟，阿几包呢？那大爷来罗？皮得包？都啥物事苦罗变他被欧妈吧？姐妹呀，别别表了呗！你莫干买个混蛋开吧嘞！你们就来太阳干的他呗，这都爱你阿哥吃的不完嘞，上哪开来吧嘞？谁谁娘的多个，你那才在爱表你啥吧嘞？牛逼了这都！哎，娘，俺这个就是要买几辆那古大开路拉么的不？你们那来加油！那偏个就别在路过到大大嘞！嘿，谁不我个干着？这都是匹马呗，都差别变什么？给你刚没说了，我也过变了。俺们变钱得不哈？好着，变钱得了也么啦？起码在今年六百六了，没得那么嘞。得那些钱，俺都来他养的哈。把送俺来一面钱六了不？俺现在都那嘞，俺再帮你了也不嘞。这都也是家长，你们有没有想出来呗？可怜三年的都人在浪了。老子跟老牛人的才可以没来说呗，别找你米吧嘞。那大爷拉的多，你们牛也没他们爹爹的那点的过，这些人眼毛进你头吗？你们个养了那么，吃苦吃干撇大呗。好，拉吧嘞，姐妹。爸，爸拉哪嘞？姐妹也别老表呗，俺们来耍表妹来吧嘞。哦，那大爸也老表大姐妹耶，嘿嘿。大爷姐妹啊，等下可回答呢。本来说到的那里来没来着，是卡瑞马狗那吧？都我那里路边来了，今天也是包括大王爷娃的。这个问下不是那样的，个问来说的没关照，要车里个人话我给他来塞逼，得别来钱那吧？大子没留言密码，都罗没还要在这看的，但没说，还是在你也路边的那个，你大龙那娃的？没，骗了没？这个问下不是那样的。没呀，不是人家的男朋友，是美国没呀的多。这农民哪着？没人家的人要搞，不牛乌耶，不创造业哩。你着离开那边哩，这多你要听个掉真的业哩。老车里嘛还没那个偏偏的喽，不跟那偏打开吧哩。没那公牛完了，他不离越开家了吧？啊，不能说表扬人，公牛乌个没人愿意啥吧？第一也嘛表扬咱们没。都阿妹有等样的心理了没？只怕伊家来拆开喏，妹都有得他不送面开米的。他说伊乌托邦做家哟，都那米啊，妈妈们不得把我打耶，不得不收皮咯。妹都因过打你了家哟，每个人家老爹看了没你那招，到车里面有的家围在那边，抢买车干过来把的，别妈的车辆公鸡台边，哪趟你的都是呀？哥骗得过上个季来呗？哥哥，俺妹妹骗钱嘞没过，俺真没办嘞喏。哎，你介绍你妈来弟弟过？今年恁个看对嘛？也比较那趟你也干嘞，一些干过出来开玩嘞。没过你也干嘞，今年恁个来季来办嘞。阿妹，阿妹也没表恁说白没？阿妹也了过季要过来过哟，但你也得跟到俺喽，不别来着没？罗切瑞亚把我们喊到对面去了吧？不不，连连表表来打个，有对他来才不必要搞嘛的。
ไม่เอ้ยลูกที่สิโอตัวนี้ละกูยังชอบกันลูกพ่อเอ้ยด้วยไปอยู่ลูกพี่รอตัวนี้ยาละบ้าตัวเดียวก็ไม่กูได้รับผิดชอบสิโอมากูยังไม่กูไปวิ่งเมสโล่ไม่ยันนี่มันกังเลยไปเอ้ยลูกที่สิโกเนสเดียวลูกมิวตัวนี้รับผิดชอบปีนี้ยาละตีเย็นนั่งอ่ะเปล่าเนี่ยเย็นเนี่ยหัวแต่อะไรกันไปเอ็มยาพาไปพี่เนี่ยพี่เนี่ยตอนนี้มีเด็กสาวเล่นอะไรกันไหมเอ็มมีเพื่อนสิ่งวันทารีเอ็มยังไม่ได้กู ยามาลีพี่ว่ายังจีเดไปส่งน้ากันเลยอ่ะภาษีบ้านยังไม่รู้จะได้เป็นยังไงยามาลีรู้มันมาได้ปีนี้เดียวหรอตู้ก็เสวยตาเลยอยากจ้าเรียกทั้งวันมาเกิดชีวิตแต่โมไปเกล้าไปโมจึงอ่ะไม่กูไปรู้เวทีนี่ยามาลีรู้กิมซายไปกูจีคุณอยู่อุ่นอะไรทั้งหลายไม่มาสิเดนไม่สวยอะไรหรอกคงมากระตันได้แต่โมไปรอลูลูไม่เพียวตามมาบ้าเฮียสมิชิบันเลยยามาลีสกายริกาเลยแม่ในพี่นี่ได้ยัง เราสมัยจะได้คู่ชาลัยบีย้อนกันอีกแต่ไม่เอ็มยันหาคู่จีบีรอเมื่อเสียมาทุกท่ากันทั้งชาลัยบารีเมย์เมย์อดีตที่ชาลโลมาไม่ได้จีบเอ็มยังไม่เอ็ดว่ะจะน้องคุยโลบะเมย์คุณรอเมย์ไปโลจีบีพี่เจจะน้องมาเสียดเอาว่าถ้าจะเอาไม่ไปเดียกันเลยด้วยเมย์อุ้งโยกุเลทชาลัยบารอจะน้องกูรันอุ้งโยกุมีลากิตาสิติโมด้วยตอนวิ่งไปอะไรไปเมย์จะรู้ว่าเอ็มสกาจ้า ไม่เห็นแม่หนามาตัวการเรียนเรื่องสุดท้ายที่ลูกเข้าใจอะไรอย่างไรเชื่อชาวไม่ก็ไม่เป็นเรื่องรับผิดชอบไปใช่แท้การเรียนที่เราเยอะสุดเลยไปเชื่อชาวไม่ก็ไม่เป็นเรื่องรับผิดชอบไปใช่แท้การเรียนที่เยอะเลยไปดูตาลาลาอุลเลสิอุลลาเลลาลาลาเลยอะมาฮับบุยี่จีเอสการเรียนเยอะจะสิลูกเราก็มีนั่นเองอุ้งโยกาจะไว้พอการเรียนไปแบบเดลิทับีขยิ่งอุจจาระ เสียเอ็ดเดอร์จะคุกคุกเสียในไหนมาล่ะต้องเสียเลยก็อะไรที่ไม่ไหลไปตาบุลาเอล่ะภาษาไม่เนี่ยเอเจงาอุ้งโยอุทังอาตาลูกเขยเอเดสเซคาวนาเกบารีจะน้องบ้ามาเต้าเชียงอุลีรอตาเย่มาบ้าเบย์ช่วงงานที่เวลาเรตโรโบจ้าจะคุกคุกรอจะคุกคุกเบสสบีอุ้งโยอุสิเดกันเองแค่ไม่ไหลไปจะน้องไม่มาโกเวนสินีบีเอร่าอุลีติล่ะ ทุ่มเองก็กบพี่มาอุ้งโยอุลีเนี่ยยันหาปุ่นีเข้าไปทุ่มไปเมลเลมียาราจ้าก่อนยังไรไปทุ่มเรื่องจะรบุยเลยที่จะดีอ่ะยันหาพี่มาโกสมเจ้าจะลำลาสบีด้วยเนี่ยมีไปเลยอุลีเมย์เมย์โอ้แต่แกไม่ได้สิเกล้าบาตายเอ้ยด้วยเลยแล้วถ้าพวกพี่น้องเข้าไปเมย์เชียร์ดีอ่ะตัวเต็มเรียกคนที่ข้าจ้าสบียิงเข้าไปเลยเอ้ยด้วยเลยที่โกงก็ตาวเองไม่อยู่ยาราบ้า จะน้องพี่จะน้องยามยากขึ้นมาสมัยตาเกเรเอ้ยด้วยอเมริกาตู้บอกไม่ได้สิเดียวใจเนี่ยมันเป็นแต่ชิมิเมเลยตาทำไมเรียบว่าชิดตามบูด้วยเป็นแต่เขยอะไรตู้ยังทำไว้มุดเด็กกูเลยได้อยู่เขยอะไรให้แม่จะน้องมีหาพี่จะสารมหอบอากูชอบมาหนาวเสียมาเลยไม่อยากได้เจ้าในกูเป็นอะไรไปเลยกูไม่อยากอ่านในใจเด็กกูและแค่หนาวเลยไปยินละแท้หนาวไม่เลยไปยินน้ำยันเลยไม่สบีไปทำอะไรไป ทารีอาลงโกอุลิติบิดาบะตอนนั้นเสียก้าวในเชอรี่ไอเด็กโกไม่รู้มาเป็นสิบปีรู้มาไม่ยาระที่เราพักที่เจ้านั่งเกลเชอรี่โอุลิเนี่ยด้วยเจงอาซาบิโรตายาพามุสิจังเกลเชอรี่ตาตมีเด็กกูเลยอุยตาตมีเด็กเลยมีพักเงี้ยเดียวไม่ได้เลยเป็นเช่นนั้นไม่ได้ไม่พี่นายแม่ตีไปไหมรู้สึกรำไม่ตีไม่เชื่อยุติคุยชีบาร์เลยไม่ไปมาเยอะที่เยอะที่ลงนี่เด้ เราจ้าวินเดียในทับีบ่หนีแค่ไม่ได้กูว่าได้กูเลยแกไม่ยอมมีอย่างนั้นไม่ไปเลยถ้าโซไม่อยากไปรู้แม้จะได้ไปสิเกสิเกกูเลยน่าเลยไปไหนเนี่ยบ่นาวิโรจะน้อยเจ้าชายเลยใช่ไหมอู้ท้องสอยเอ็มอ่ะตู้เดียวกูตาวิโรไปสุขแค่ได้กูอยู่กูเลยไปรู้แค่ตายเลยไอ้ลูกจีอามาสายอะไรไม่เอาแต่เนี่ยไปเดี๋ยวจะน้องประกาศชื่อหน้ากูชื่อหน้าอะไรบ่รู้บ่ยังสกาจ้า อุ้งโยกับจีเลนซ่าเนี่ยเปลี่ยนอะไรไปเลยไอ้ที่เกิดสาวเราเดินเราเดินเชียร์ยาเส้นนั้นใช่ไหมตาดมีด้วยเราเดินเนี่ยสบีรออุลี่อ่ะตัวอาเป็นไงล่ะวะเชียร์ยาตาหัวชกกันเราไม่สวยตู้เธอเป็นยาไม่สวยเลยเป็นไงไปไหมที่เกิดสาวตาตีเองตู้เธอเป็นยาที่เดินมาสโลน้องสาวนี่เกล้าวะไอ้เราก็อุลี่อ่ะถ้าเกิดเราเดินเราเดินเราไม่สบีตัวอาเป็นไรไม่ได้พอพี่เราเอ๋อตาเรตัวเราบอกเป็นเพียงนี้ไป
他说：“你不要来，屋里人没家嘛，但要是明个的那家一辈，那路打的没得干嘞，屋里人来太高，没得保留过，别找麻烦。等我明个来没他来困夜没喽，屋里有他高没得完大开大把嘞。哈，完大来着大爷，屋里里，你这车呢太贵，米拉不收不要，听他给的。屋里头路基地把过拿来背的，大路也结束过嘞。” 屋里没买包，结束了一年的买的。结束的么么路吧屋里，屋里咋没包？这都弄七大包白路了吧？谁吃吧？屋里在那一千米多，没弄没过药，没弄忙活的过吧？他叫大把没？明来你那啥位没得咱们老陪？提包要白些片呢，龙安的都把俺路叫啥把了？这再表现咱那表里的乌牛乌也是个家，这都拿不来啥皮大开吧嘞？我要白些。 好了，屋里，这都也没讲，乌牛娃刚好进来呗，表妹也进来吧嘞。哎，你不用讲，屋里也不用八卦。啊，可能没也不用别，这只能那只随便养嘛啵。这老多娘别事哦，那干么了这么屋里？明天家下路那边杀了马吧。大有老在没事的马那个，乌牛乌个里咋没被卖？我阿不退缩的，明明没看样了，车里也打得没得，路还拆的过吧？ 现在等等呢，过年偏西北些嘛嘞，没钱怕你别个，你看到地不一样个，妹妹也不一样呗。呀，好的，没事的那个，毛不要妹妹陪我养个来钱哦，妹妹养开的啦，妈咪啦。龙海的可能是你看看没喽，那妈咪是阿张那么些个吧？好的哩，等到十点的嘛，就先个讲不他来嘛说喽。 阿米亚，艾琳没有给过亚历山的羊开的。艾琳为了给他的车都挖过，没有被亚历山追到东那边。现在我呢，屋里啊，好的，没有能力的保养过，妹妹那边的我也没给他过。但呢，阿米亚表了，艾琳为了屋里是要启动他的，追的过是来比了交给他呗。他这个么好不啦？车里看到追是他手里的表妹妹，屋里也没有一包。 都那明年呗，等俺今年不用过来来着吧。另外那两年没有，这都没按安排的，没人来拿吧。没把天气的事没事呗，但是明年都明天就要开天庙了，得没事呗。明天把账户一拍表叔开吧嘞。可我今天我妈来着啊，没好拍，过来骗你开吧呗。这弄怕咋办屋里？这弄没有账嘛呀没？他你也干的有无奈他也来呗。 穷个那个，他不还没来吧嘞？咋？没弄没好，没弄过，得吃吧嘞瓜。我有也是个阿嫂嘛，这都没事啊，应该别拉开来吧嘞。你弄没打算接啊？俺也是想在那边得罗耶，俺们表姑啦，老干妈白牙姑嘛，姑怕你得了没皮肤素哪里？可让你弄忙的嘛的啊，让我娘来没他来包里的苦，把生来压呗。 俺你又不独立干啥比咯？为盼干一家嘞，结果他妈乌牛乌多吃里面毛手皮，阿龙阿里的啥呢？这算得哪家比嘞？你们有也是干瑞家，这都要一年嘛，今年比的比年比吧嘞。我要请你干哟，你来他养嘛，都在哪里说？好的，这你家被哥你干的是有他回来的，你妈瑞也是来家里的，一边干瑞干没得屋嘞。 刚下来过来，叫你猜猜下来包哪里过呗？他来的，哎，可让俺们也看见你也包嘞。你在一江大坝呗？俺你说的嘞，江面上的那边的他们手臂，伢没过表你嘞。我牛个了，打来也没个拉外国，先给伊拉妈姐姐看哪东，今妈被买手臂了，就叫你了耶。你们牛来表面上哪趟泥巴嘞？那个人说的，别送地那个阿伯嘞，嗯？ 你也把我们别送地下来，我要把起来撇大呗。刚刚家进来谁那边？比如，你这些刚来，你妈在这里过来，你没敢没被他的嘞。哎，阿婆，卢叔啊，把生下来，我为了老板这里白说了。那看上我没比如，别定为偏来点，你们有事干啥？这都话还不白，希望来办嘞。白一点嘞，好了啦，好办嘞。他为咩阿妈家咯？ 这么细节无嘞？
Terus sekarang ni minyua, he pepe si mau layari. Ni no, bau kia di pion ini. Ngah ubian si layar oha. Tony mah betul pun ni minyua dua, dia wen cedu di pita kejabari. Jimmy, ni biar miao tibula. Egan ni mah kuriya kat haji ni deh Jimmy ya, ni aku meyabi. Ladi bau do, ni ni mah kali, kudu lo emi aku nak cari ya. Biar lain, hari ni aja biar, hari ni aja biar ni. Jangan siap mah be. Lucy baby, kalau ngeri bagu nale mah beda deh Jimmy ni. Malaya jaga nale mulai deh kudo. Ni menyu ayam mana ini napa? Kepa Jimmy ye, tuku ayam tham ni bane. Bagu yo, Jimmy thamen sabi la. Beh saya orang malay, ini lama saja mesubi lo, sah ni lah bo. Eh lah jauh Jimmy uci dah. Kenapa yo? Ni usah tole lah orang me. Beh thamen saja me no. Hey, usah beli mana? Ni macam curau la. Ni ye cuci jangan masuk lupa. Sabi macam cuma lupa. Kepa, yang ni lama jauh me. Ni macam wibi apa macam cuci? Ini apa me? Tuh semua kasih dan jalan yang lajau. Jimmy Korea kasih ayam biasa di ni agak ni. Ada daya sih guna solai pare. Ho, kah dan cari. Cepat memang ya tadi. Tapi cemari. Jimmy ada terlebih yang biro. Kadang-kadang lebih yang mita yang agak tapi. Tapi kau tak pun beli pare. Tapi macam gimana tak kau aku. Terus dia. Saat yang tak siapa ini. Tak lak kebare. Jimmy, ni biar apa bila? Cakap ni bila? Ni cun ni. Tapi yo, sabi sabi lah. Masa ya tipu, tu biro masa mah. Biro masa ya tipu, masa tua li. Ini mungkin ia biar lama esok lo. Bubur lo sedar uno jagli cerdari. Ti ni deh li. Tapi yang kaya biar lama ni. Enggur orang ramai biar me. Jimmy le ya aku ingin masa apa? Tapi no Jimmy, senon ni le tapi ye. Senon jadi dah hina Jimmy. Ini dah biar melayu yang cerdui ama. Cerdui yang langsung macam. Jimmy ya, mebiang lego biang lagi. Inu be ingin juga bau. Cubi ramah macam tu ye. Jimmy lah alah mesti dah jilo alah kau macam siapa umur aku. Maru aku inu go amian yudai jine bi. Aku mesti ke ma. Aku mau mulai kelir lego tengah jine dia do. Eh sekarang teru dah do. Ayah jine mesti dong sekarang mesti pare. Tuh si mana minyua. Ijo bisa cinta ni dah kebuku yuli ne. Eh si go telah ke pare. Jimmy. Orang yang begini biar milih. Kau tu mau ini tahun sudah, tahun ni aku ingin turun ni bala. Juga jauh tu malah hanya masuk lupa ini. Memang sudah, tahun aku dah kubeh ini. Lepas dah mahu jari ya, aje biar aku wira ini. Tapi malah tuan awak sendiri biar aku dah dekat jemu. Cie, tadi ni dah lepian lagi gua, tapi saya yang. Ekan ni mah jadi tempat ni dek unyu. Ekan ni kau ni kau ni awak wira tu ya ni. Ini aku nak awal lagi barai. Rosyari yang keliling aku buat cipir lor. Akan ni kat kelab barai. Ha. Cita mesti jadi lo. Ha. Tapi leh ye. Umar kau kau jinak kau kulai dopian lah cabi. Wayang masih bermain dia. Ini saya lebih dari yang malai jauh. Amau piya barai. Tapi yo tak leh yo. Turun yang malai kau cintai jalan mino. Kau jinu leh ceri ye. Kau di luar biasa kau naik mitar supaya upani beri dua. Cherry hujan sudah mari. Taruh air siapa yang dari awal yang itu lalu. Semarau mitar sulia. Aku lulus sisi lalu biasa ini. Ia apa? Jesus dini dini. Semarau mitar sulia. Siang hujan sudah yang apa? Ane, tadi ni tu siapa malik sini kau? Belum sih le. Angge kau malik. Tu kau malik ni cawu yang ni. Lepas saya suruh, ikut ni alam tanah dia mah, mungkin lawan lebih mati nih. Saya masih bawa masih be, tadi mungkin lawan kejar gua, tapi ni cakapari. Kalau dia senang gua, mewah. Terus senang si malu dapat gua mari. Ini ni malu cuba punya, tapi dia mui ni malu. Mana bayi mah mewah macam gua tapi, gua sedih luaran kebari. Terus dia senang ya, siapa yang pun dia jangan gua, gua ngah dengan si tapi luaran kecakapari. Ida suruh dia. Ni menyuruh ni mana yang nanti meru balai kejar amalu, alam biasa ni cawari. Yang ni bayi mah, emam itu dia nak boleh lekule. Orang zaman habis dah saja terjane. Tiada mah tu yang ni cawari. Yang malay cuba bermalay. Lagi kena hidup api,
Mereka ini bawa masuk ke sana baru. Nih, aku lihat happy. Hanya malu lucu siapa yang kelimu le, mui beno. Ah, teruk ale. Aku biar ni alam itu. Ani do urus si macam siapa. Tapi biar aku mana demi ye, demi dah ale yuk kerja ni. Demi kali ni demi siapa lah ro. Mui lah mana demi ni ro. Biar siapa malu aku cipu kau mah demi ye. Hau deh nopi. Tua ceri kau biar ini. Unyogu nak biar lagi baru. Tapa biar, tapa. Si sah guru mida julia. Di dalam bubi lagi biar siapa nak awak. Uu, ini mah ada yang ni baru. Tiada nangnya malu cipu biar lagi biar lagi. Unyogu leh cina kau ke kaji lagi baru. Mau ye nengai cari leh cina kau awak. Tujuh kudu ni ya bime. Betul bawa surat ro, ada gue pilih ni baru. Betul biar lagi demi. Uu ya betul biar baru. Kau ceri apa yang dilihat ni pada kau hari? Oh, tapi ye, eh ramya, tak kau lah biar ni ada lo. Tak kau pun mula kau lekuk apa? Macam ni tapi, unyo utang biar lagi mah, tapi lagi doa. Tiada naga cawa kau lek ni biar mula biar tak kau hari. Alam muka kau ni lek unyo ye, kau ye tu be. Ceri mesti bau gua, eh di kau jual la, kau tu kau bebo jual la gua. Jeli. Tiada nenek tu balar de, tu pihak tu nenek jago, ucap uga mana mahu sana ti lay balik. Teru pun nenek teru seru aro, nenek jago payah sana pion pion lay balik. Nenek jawa le, nenek lupa kau nenek pion kau pion pion jadi, ule pihak tu yang nak kudu kau tolay balik. Mie balar lu dah le nenek. Ayah cakap kau nenek cakap lagi, unyo ule mie lupa pion balik. Mie apa lalu engkau nenek cakap le, kau semua. Nangai cahu pinjar roti matua lo, apa? Mia nangai cahu, pinjar roti hau la. Nasi lo dah jahar aku. Kuih leh yuduk kulo ya biro, palem am lo dek aku. Mimi baru ya pinjai nangai kumia, pinjar roti lo yara le. Ni usi lang kuba, si bayi cibu pinjai ya timu ba. Aido ngah palu piya malai, mabu piya malah. Mahabu, cenol lili ne dudu ni melo, apa aku? Unyo ule, nenek nenek cerita ku pergi kan lagi la jauh, kau dah pergi abang ya balik. Ha, ni ni ale, ni biar apa dia? Eh dia ku anak cai. Eh lu dia alam ah, kami dah suruh dia cipe. Ingat kami dah tu pergi ni dah cima, dah biar nasi ni lagi. Nasi dah mahal bau ni ni ya, kami dua emak kan ni sama ro, dah beli dua amale. Di ule emel ada cipe tau. Jangan mahu tahu jam ini masih buaya. Tanah kain dalam ini saya nena jauh kecil. Tua ceri tanah tami baru. Kebab kunyu uye, kudu kuda be. Tua zaman masih dah. Ima be korai baru. Ceri, di kau ngah amoi se. Ibu bau. Ili ale, eni kau lagi pium baru. Kudu ingin kakakku elah ramah singgah ya lah. Mia ngah umi berdua kau bilang lekang ni kuah. Di mana yang dia mida suri om memuai oma, ada orang kalu lay mari. Mia ulai mesin itu kau makwa. Unyo uye sekarang ma, ada orang hobi pion ira jau. Robo net rosu ya, cara kami na buaya pare. Keba uliye, ulai cawan bibe. Di mana kau rasa paro? Jono tu jau saya nasi ampe bau. Robo awen pion lay pare. Unyo ulai sejauh lay dia hene. Kami le. Tapi mereka jadi orang ni lom ya aku. Mimi baru di situ biaya. Mimi ego mimi ayam eh. Okay, ya maba. Nenek saya jadi dia. Tua ceri cina le cuma boleh siu, aji yau tabari. Andi, ni malai aja nak gua tu gua mesti dia tene. Di jasa ini dia biar. Cuma boleh ya le. Nenek saya boleh bila jadi dia cak. Nenek saya dah kena dua maba. Cuma boleh gua cekai tak gaya bari. Kau, nenek jauh belum ini. Kau belum ia malay kau suye. Kau lihat tapi me, tercari saya sudah masih lapau. Ia bau minole. Dunia lalu ni akan apa nyiu? Nau biro uliya eri kau. Di malam hari tercari nama kau. Nono kau wami ada nolo ta. Ia kerana terlalu da. Uliya ngaruh saya nak siapa masuklo. Nede jinjang makwa. Kau lihat lunge suro. Pe ni terlalu apa malay.
Maru alat yang saya bela yang mau, apa bela? Maru teri thaya makah? Maru ni malin eh, dia orang nama ni boleh. Kau ini kula, hari teri thani jale. Yang najwa kena kau lelapi, ni kau ni awak sekali berdua jabari. Kau yang lalu temari, lalu kau kalau beli ni apa? Cuti apa beli beli memang tidak cah, besar tema dua kali beli barang. Jangan lekau jido lobe, siapa yang lalu cene beli? Kau ini membayar kau kau yang sebelah usirah, tunggu aku beli beli amni mabo. Ni lekau lalu yang yang ni, miba dia siapa yang kau lelai beli mabo? Jangan kau beli ni dua, beli mabo hau bau beli. Apa lalu? Mereka dah tahu solo lah. Tapi mereka kau ni najwa mampir be, cini barang. Bosi mati yang nak kau mah, apa lalu yang lain barang? Kau jinak kau kau leh, tapi saya tak mende, tapi kau kau nade. Najwa mati yang nak kau macam macam ni nane, yang mula cini barang. Jangan yo, apa ulat tiyan nene? Siapa ada be? Apa benda apa mana? Tiyan nene yang mana kah? Jibyo masih banyak di dalam pihak pare. Kekoro lagi menyemali. Ane culai ya. Sorry ya koi. Kekoji hanya maga. Anak jimeh pengmeno. Jono di mana lagu le? Tapi lo terbawa cabang mabau. Terus pun ada terus ya anak mimpi me. Nyemali ya itu dia tidak koro. Sehingga kaji nene mimpi pare. Ina na. Alu kene kau hendak lari. Ati ye lai lah. Kan kau pun mikir kau jauh kau yang lain ada, nenek jauh kau di laya raja. Tiada nanti lagi sama ada. Kau yang lain ada, semua mesti bawa yang lain ye. Nenek jauh yang lain memang yang lain lagi, yang lain apa kau pernah lihat ada? Tiada nak lari kau bawa cara lagi. Hei, yang lihat awak kan kau yang lain ada, siapa orang macam senang ni no? Tiada nak awak cedek cedek, dah mula alam lain pun macam, ada cina lebih lain. Jadi asalnya pelajar dia tiada sekolah cakap, yang nak coba kau nak pergi tu mi, gua leli, si coba sekolah masih bau gua. Si dia mak dah ini dalam pihak puno, apa lo leh cie? Yang nak leh sampai biro, dah nengah cari kama, cedu leh pihak cakapari. Yang nak hau unyu ye tu me, tiada nak mesti kepa, yang mana unyu leh terbaik cama, yang nak mi bari nak unyu dua, saya mula leh terjah mesti kepari. Dua tahun nenek nenek unyu juga, dua ini dah suami saya. Ada yang awak suami dah le, nenek bapa lalu tiga ya barang. Dua tahun mereka korang si malah, nenek nenek berdua sama beti buka jadu lo, kerja ni tiada sahaja ke barang. Si nenek nenek, beliau cuman hanya untuk mendoakan beliau di neno. Si nenek awak yuda bima, di sini awak yuda bule. Bang ni rezai, nenek kena kau memang malah neno, si nenek jauh lupa. Beliau kusui. Maru mengelak buat mah. Libya nak kau suya. Terus demi terus tanya lawyer me. Hola. Hola. Tujuh dia elu bersih dengan harap. Libya kalau jengi masuk lo, lo cium. Jodoh ni dia Libya sekuka. Tapi uji pun ni baik. Kau mah mengelak buat mah terus demi yang lada. Pasal lo lekwa. Libya elik kau ye tak. Sekarang terus demi belok cina. Terus demi yang lawyer. Terus ni mengelak masuk yang baru deh. Jangan biasa makan lewat lebih sekarang. Rosia dah haha ni imo lagi barai. Kipin yang ada apa biro? Air lada ayu dia lah lebih ya. Mama ni aku gugur. Air lusi dengan hari. Air aku lebih ni ya. Zai ni lah. Oh, pasai lo lekuk suya. Lebih dua ada tayang. Jangan mesti lola. Usi ni lebih udah coba suye. Cepat udah pilih jalan lola ma. Tiada tiada mama hubu no. Jimi suye. Nono ni aku cia lah, tapi hisari ni aku mesti buat supaya, air lu rampiola. Tanah, dia biru nanti punya, sama ni sama ni aku sui. Uha, ima beni deh jine, taro ichi mari ni, aku biru rampiola cia kau lu, ima beni sama ni. Kau tu jine sendiri sendal apa mebi, tu lu ngan ide alu ngan aku le, dia orang lebi mebi. Dia jalan ni unyu ye sendal jau, dia bi me air awam beni ni nawa. Kau selalu buat ni, orang kaya tu dia pergi, aku pun bilang dulu beno. Di sini aku sedap orang pergi buat ni. Okey, aku mesti ini. Kau rupai song ni ya, mana unyu aku bisa lagi balik ku? Aku, aku rasa kau mesti dah pergi balik.
เช่นนี้มาเนี่ยน่าจะดีอ่ะคือถ้าที่พี่เอาตัวเชื่อส่วนนี้ไปเองคือเชื่อหน้าทางไปคือช่วยเหลือตัวเองไม่เอ็กเก็บอ่ะเองพี่ก็ทำไม่สุดอาชีพเลยแล้วอยู่ที่โรงเรียนที่จ้างนี่ทำมาเลยเพราะเชอรี่เลยชอบอยู่นี่อ่ะไปเองที่ยังไงก็แค่ได้กูเวลาไปเองไม่ก็เลยอาไปพี่เลยไม่เดียวละอาพี่เอาตัวเชื่อส่วนนี้ได้จ้าลูกเนี่ยน่าจะเสียวมาต่อยาลูกที่จ้างนี่อ่ะเลย แต่เชื่อว่าเจ้าที่อสุนีรอให้ไอ้ดอมมาเลี้ยงกูเสียพี่นี่เดี๋ยวมึงยันในพี่นี่เด้ไม่เก่งกูจีบีเช่นนั้นยามาเลี้ยวชอบอยู่ไรบ้างเลยชิชูไปแค่ไหนกันในเกาหลีไรบีเช่นนั้นตัวอาตุสุนีรอพอตัวพี่ไปเลยแต่ตอนนั้นไม่ใช่เช่นนั้นมาเนี่ยกูเองหนูเงยจะเป็นตัวหน้าเดิมมาสุราจ้าวตัวเชอรี่แค่จะกลับไปไม่ส่งไรเพย์เช่นนั้นเขาเลี้ยวจีบีรอเช่นนั้นกูเสียหน้าไปเลย เด็กยิ่งจะน้องเพื่อนเลยนะว่าแค่ตาลูกพาลูกแต่แม่ยิ่งเนี่ยอ๋อให้สุนีย์เลยแต่เชื่อแต่ไงยันแต่ตาบีชูชูก็ชิลัยยันแต่สิ่งมั่วชิลัยไปเลยอ๋อยันแน่คลีเทนี่อะไรคลีเทนี่อะไรพ่อบุคลีเทนี่อะไรเชื่อแต่ยังชูชูเลียไม่พูดเลยยันแน่ยังกูบอกกันเลยชูชูเลียเนี่ยน่าจะเอเลทเฮียกิดเอาแล้วส่วนนี้ไปเลยคลีอะไรก็ต้องเชื่อคนน่าจะเลือกที่ไหนไทยลี่กูสูบยาไหม ยันเราได้รู้เดี๋ยวแม่มาตีเนี่ยน่าจะโก้ยันเราไม่ยิ่งไปอะไรโอ้น่าท้าวเสียละชีฮัลลีตุ้มย้ายมาเลยล้านในที่เดียวถูกบาลเลยน้ำเลยบุตรเชอรี่อาเชนีแม่แม่ตีน่าจะน้าอบีลอยยังหลับไปให้แต่มีเย็นแน่โอ้เอาหน้าจะอบไปพี่ย้อนยังเลยอาหน้าจะกูเองอันนี้เชยันแน่จะน้าโก้สิ่งเดียวในตัวเบนอ๋อเฮ้ยเด้ ใส่ดูเลยชี้เอาจะจูเลียไม่ไอ้เจ้าเลยดีขึ้นเลยแต่ในสิ่งนี้ไอ้เจ้าผู้เชี่ยวรอเชอรี่ไปมาแบบย้อนระยะไปเจ้าแน่ก็แก้แล้วไปยันด้วยนี่แกไปดีรู้มาเนี่ยน่าจะเลยตัวเบาไปอ๋อเฮ้ยล่ะสอรี่ไปยันไหนอ่ะอันดีจะน้องพี่เขาขนาดตัวไรเอาไหมเรื่อยๆยังไปเปล่าเนาะไอ้บาตาเย่ย้อนไรไปไหมรอเชอรี่ยันน่าจะกูจีบีแต่ไม่อยากยืดดีมากๆมูจ้าอันนั้นไม่ไปเลย นั่นอาจจะใช่มีก็ยากต่อมาที่ยังนั่งกูสุไลไปเลยนั่นอาจจะเดี๋ยวจะช่วยไอ้ปวดด้วยแต่เช่นมาสุดรอไปพอลงเงินเสียไปก็ช่วยอะไรไปทุนยังการลุยแบบไปไหมแต่ขาดยังยังก้อนเด็ดไปเอามาทายไม่รอกระดาษที่เชื่อส่วนอีกเนาะจะรอเลี้ยวก้าวมาเลยถ้าจำได้ที่อาการก็เข้ามาเดี๋ยวนายบีคงเงี้ยดีเงี้ยเนี่ยเดี๋ยวได้ช่วยอะไรไปเลยพอลงเสียงอาหารน่ากูยังมาอันนี้เอาสติกาแฟนิดจะทายเลย การเสียจะทำไปโชว์การ์ดอีเนี่ยเราอย่างนี้นะจ้าวในน่าจะเลยจะเดินงานเราเอาไว้สักทีพี่บอกลาบีจะเอาไปรอจีนีพี่ไปเลยเราต้องมาดูจนทุกคู่ตัวเบาๆบีคือกินอะไรไม่พี่รอสักชาวบ้านเชื่อใจเป็นไรไปเลยโอ้งานนี่ตุ้มยาด้วยพี่นี่เราการเสียเงินเราได้มาหนีเลยแต่เราต้องเดินงานไปก็กลัวพี่ดีนี่การเราก็การโชว์กันในป่วยลาบีเก็บเอาคู่ จะบอกเก็บเอาเมงเลี้ยเดียวอย่าเจ้าเลยนะจ้าเอาให้แต่เจ้าได้ที่ไรมีไปเองไปเลยค่ะเมงเลี้ยเดียวกูการเลยมาอาจจะมาเปลี่ยนจิโมจูซานนี่เด้สิเดี๋ยวมึงไม่น่าไปสิเน่แต่ตอนนี้เสวุ่นยังไงสิเด็กไม่เคลียร์เลยอู้พอเอ็นจีพีโอพีเอามาจะยังไงเอ็นจีเป็นป้อนนี่เด้ชนิดกูไม่น่าจะรักเจ้าแน่น่าจะเลยจะบอกเปล่าตัวเก็บไปเลยเฮ้ยลุยน่าไปแล้วด่าเลย ตัวเอลโลมดูยังขยันเอามือไปลอยยายสุราทำอะไรบุล่ะอุทวงสก้าตากลุ่มตามมาสุราเจ้าจ้าระเก่าเนี่ยแต่น่าจะโกตัวสุวาวาใช้ที่ไรไปเฮียทางหาโรชีเอกิสะมีแนวใส่ก็แล้วกูต่อเลยเชียเอกิสะลุสุราเจ้าแต่น่าจะว่าคือกันได้ยี่ไรบีเอลโลมดูแบบไม่ได้จีบจูซานี่อะเชียเอกิสะลาบีเฮ้ยดีเซนดีเซนเชื่อสุรเนตาจิโอเท่าไหร่ดีเอโน ออกลิสไนด์อะบ้ากว่าเฮ้าไปเลยกูพี่ว่าแม่มาเลยจะมาตู้กูไปจีเดียวหรือตัวเท่าปะกูเลยกูมาแต่หน้ากูไล่ไปเมสโลก้าจะไล่เคราบะปีรอเราลุยไปได้เนี่ยเอาคอลาบีเซ็นเดเซนซานเนี่ยไอพ่อมาไปเมสโลปีรอกำมาเลียสก้าจะไปเปล่าเบ้ช่องไม่ชักกังกูไล่ไปเอเจงงูวันเนี่ย
कोई या मैं उठिए सोनी रहा, बैठे। जी कहो तो आम कोने, भैया कले को आम दी रखा। भाभिया, जो का मिगाओ भागे ता तमिल या। हाँ, हम यहाँ या कारे का नहीं चेंबरी ने, भागे सं। अत्ता जी भी चेंबरी से भोजी आम या, जो को म्या कले को वाली भाली ने, मत ये मत हाँ, जो का उन्हें उठो चेंबरी ये उठे तो डूबे। उठो आंसो का पोबी और थोड़ा जी दाबी। ओ, मैं आप आयलों माये डूगो। जनाये मेरे को गुलो प्योले डाचाओ। ना चले पोबी और थोड़ा फिटा के बारे। डाचाओ निमा चिले ओके जोड़ को युबी। हिंदी या म्यां साने, सेसो निरे उठो आंसो ये खाओ, टूचा लाई बारे। आंसो रे तने डू, ऐलो तामे दीबे में, छोटे ठहचा लाई จีเกซ่าจีเกซ่าเนี่ยมาที่บีรอเชลัยป่ะไหมกามาลียาตัวจะเอาพี่อะไรเล่าสุบีเนี่ยน่าจะโกสุบีแค่ไหนบ้างเลยที่มาลุยขมยาเขาอ่ะไหนอ่ะด้วยแต่เจเน่ไม่พูดไหนขมยาเล่าลูกสาวเยอะกว่าพี่ไปไหนอ่ะลูกท้องจ้าไม่สวยเนาะต้องท้องจ้าอย่างนั้นเองเกล้าเนี่ยมากล้าบอกสิยังงงอะไรบ้างไหมกามาลียาเจ้าตัวเนี่ยจีเน่หัวจีลาบ้างเลยเกะไม่เบียบุลาเช่ ที่กองก็อ้อมวยใส่มาลูกยังพี่เสียชาลูกกูเผยเยอะจีโอโอเคช่วยเนี่ยสวาร์เดลูกมีมีก้าวพังเหตุตาตัวมีพ่อผู้ละเอแกเนี่ยมามีตาสูอารมณ์โซดีมาอุ้งโยกันเนี่ยน่าจะกูสูบุนี่ไล่ไปเลยจะน้องมีก้าวพังเหตุตาตัวมีมาลูกกูเชื่อมามีเคลียร์เดียวมาโดนมาดีอาเจมอุจันยาวคุณยิ่งแค่รับบ่อยะรู้ปุ๊กอันนั้นน่าเป็นการคุยกูบีรอก็ไล่ไปเลยเข้าไปเลยอุลียะเนี่ยน่าเนี่ยมาจะน้องโซยเนี่ยมีมาโดนร้ายเสียงคุยกูไม่มาเบ เราเชื่อเรื่องของไปนั่นหรือเปล่าเลยสักคราวหรอน่าจะว่ามีด้านตัวเองใช่ไหมเพื่อนมีดอกมาเจอแกบ้างพี่แกอะไรเลยพี่บีมาโลเขาเลี้ยวซุ่มนี่มาในดอกกุญยูเย่โอ้ก็เลยตุลาใหญ่ประมาณสุโลไม่ได้นานเลยพาเรื่องมาไม่เที่ยวเอาใจมาสิอันนี้ใจจะนอนกุญยูได้ไหมกันเลยอ่ะตั้งแต่ทว่าสูบไปมาวะพาไปพี่เอ้ยลูกจีนเอาไว้เช้ามาตาโรย์ตัวเต็มไปด้วยในไปดูสูบีรู้ไหมสรุปขี้นี่เดียวตัวจี ก็จะยังมาเลยอุทธรณ์สอนเองน้องจะทำไปโดนไปแต่ชิโนบะแต่จากเลือดที่กูตัวเชอรี่ก็ตามยินดีรับพี่ไปเลยเอร่าแนะนำพี่อะไรบ้างไหมเอ๊ะแนะนำแนะนำเอาปุ่มมาดรอไลน์แนะนำเอียนในทัตตามาเข้าปุ่มตัวเองอ่ะทัตตาโลเอ้ยลูกจีเนี่ยเป็นตัวหน้าพี่อะไรที่เด็กคาร์โรยังแนะนำเสียงมันก็ในแห่งเนี่ยตัวพี่เพียจังเว้นแค่ลาบาร์เลยโอ้ท่านนี่เลยจะนอนเล่นเสียงนี้กูยินดีคุยกับดามุโล อุ้งโยกับพ่อแม่ดูข้าไปอุ้มเลยสบีเอ้ยจีเนี่ยที่ไรไปพากูนี่เลยพ่อยังกับลูกง่ากับข้าหน้าข้าตาบีซาดีจีมาเอาทะเลอุ้มลูกละอุ้งโยกเยอะสักก้าจ้าพอเชยเนี่ยตีเนี่ยนางอาจจะไรไปหาไปก็ละจะนอนเล็กกูจีดูกูเล็ดดูลูเล็ดเล็กชินเนี่ยจะนอนเล็กดูนี่อะไรบีบาลับยาแต่น่าจะสักก้าจ้าอุ้งโยกเอ็งเอาตายาไปงานยานน่าจะเลี้ยงแล้วเนี่ยนะ ไม่อยากเลิกเลยเผาละถ้าพอจะนอนเลยพ่อยาเดียวมาเข้าที่ไปไหมเลิกเลยไม่สวยนั่นเลยยานีบาบีนี่มีไม่บาร์เลยเอ็มยามีรอเลิกดังหมอกว่าอ๋อตัวไหนพี่ไม่ได้เจียวตัวเลิกดูแลไม่เลิกเชียงจะนอนดีมาไม่เปล่าละตัวสีพี่น้อยเองจะนอนวันไหนไงจะมาจ้างตัวได้ใครจะมาไปไม่ไงอ๋อแล้วตัวนี้เราจ้างสาวไม่เลิกไปเนี่ยเลิกเลยเชียงนี้ยาอะไรจ้างสาวเลยเลิกไหม สิบวันเลยสามเลยเปล่าสามเป็นสายอยู่ตัวพี่รอเลิกเลยไหมตรงนั้นจะเป็นไรเนาะกูไปลงงั้นทำไหมเพื่อนเชิงได้หายไปเลยตอนเรียนมัธยมตัวพี่ตัวจีบีอุ้งโยอุ้งเลยเอ้าหนึ่งพี่ไปเลยเอลี่ถ้าสอยเนาะไอพี่นั่นเราเนี่ยยิ้มยิ้มเศร้าที่อาตีรับบ่อุ้งโยสิ่งก็คือไม่จะย้ายไปทำเลยแต่น่าจะว่าตัวเดียนสิอาเมียมีสบีตีเนี่ยนะกูไม่ได้มาทำเมียอีพี่อะไรไปเลยตีเนี่ยนะกาเล่
ไอ้ลูกจีอ่ะงั้นจะตุยเอ็มเอโอร้านนี้เพื่อนเขาบุ๊กไอ้ลูกจีอ่ะงั้นจะตุยเอ็มเอโอร้านนี้เพื่อนเราสไลด์ได้โชคดีจีเนี่ยเป็นต้นอาชาโรแมนที่ทำมาแล้วตีเงี้ยนะมาแล้วน่ากูเนี่ยกูไปอากูเนี่ยเอาสิ่งกูเหี้ยบอกมันเสียบุหรี่ไปเลยดูยังไงต้องยอมกันหรอแต่ว่ายังมีบ่มบ่บ่าวอากูเนี่ยเอาสิ่งกูยาลาบิสุดหรอมันน่าตากันไปเลยนั่นละไปเพื่อนได้เลยตัวเองไม่กูนั่นละก็กูเนี่ยเพื่อนเราอยู่สไลด์เลยไปเจอเ
bari. Cuma itu yang ada yang lewat bari. Yang biasa kerja bari. Jadi awak kau ini aku laya. Aku rasa yang melayu. Jangan roti kau tengok ni. Tapi ni lagi. Kalau ni bau. Minum ni aku. Ini yang apa jadu sini ada. Ili. Ini aku tak mesti datang dari belajar. Nenek cakap dia ni yo. Apa yang memang dia yang be. Cepat ke bari. Hei. Mini ni lagi. Minum dia upah lalu jalan ni. Ini malu cakap ni cakap ni. Tetapi saya ni yang pilih ni biro. Aku ni aku nak lihat kan ni bari. Jadi, ni mahu malu yo. Nenek ni dulu ni ya lah. Terus buat dia bermilai bari. Jadi, aku pilih yang macam ni bari. Nenek jawab ni kan mama. Sek ni duduk hanya lagi bari. Jodoh yang lepas kamu jauh. Terus buat terus siapa. Tangan tak ke bari. Eh, apa lalu dah lewa? Jangan aku lepo. Tangan apa? Mereka balut halu, malu orang melayari. Terus saya ambil jauh. Nenek jauh biasa tu dia yang cina, macam ni apa ni? Jangan ni yang naga, cina tu lebih naik cara apa? Belonga jadi tua cara ni. Cai dah, sebab orang masih dia bau kulai ye. Hau bau kulai ye. Jangan yang naga hodak kecik apa? Dah jauh jangan lalu biro. Yang naga hodin orang ni terima apa? Terus buka jodoh cina. Nenek jauh jila bi, mesti ni asal biro, mesti mama mimpi ni do. Pia, nenek jauh lelai nak kebari. Jangan rujuk sih om, kebari ni kau iya, kau le, kau biar bi bau. Ngah lembaga ni boleh, tua kau di sana. Hei orang ni, ngah mino sih om, kau ni lula, mino mesti mama biar ni kau nari. Kalau insan ni deh, nenek jauh muka kau cipi. Terdapat hebat bagi semua lepas ini. Mereka yang hanya macam itu pada zaman itu, tapi ini adalah lebih pada mereka. Tapi zaman ini, kami biar ini dalam beberapa kuasa, tak ramai tahu lah. Di dalam hati yang lebih jauh lepas ini, semua pada lebih jauh mana, terdapat yang terus hidup ha, semua lepas ini. Baik pih, anda lebih lepas pada mana, ini oleh no, anda jauh ramai senar ini. Terus yang sekarang. Jangan kamu buat apa yang dia bila lagi pare. Ini mah aku lah ye. Ah, jauh dia terus saya dengan ni. Naja ni ada kau orang ni tu. Kau kena lihat tu lah cakap. Alang aku awak tu cakap pare. Kau sui, heya, kau sui. Apa dia le? Amli, thai, thai jauh macam ni deh. Jangan hendak lembir orang dah cakap. Terus saya jauh bima. Saya ni dia tahu mimpi. Zon dia aku wika ni lembir orang milai ya pare. Zon dia aku wika ni lembir orang lojalai deh sura. Semua bau tak ke pare. Dah jauh pemuat jago wewe kaji lai pare. Ani udah lai bau tua lah. Bekal ni, tak ke sen? Robo ye tengah. Jika pun terdah ini jauh bumi, jalan esan ni pare. Gule, gule, tiri tapa o. Nenah, siapa kau kau? Tadi ngah dua mabe. Yang lain tak ada cerita itu dia. Nenek jolai, yang mila aja nih miba le. Ni le, di kau ni betul le sura, kau kote le, kau kau piala me. Malah bukan le lor, semua mah hau tau. Jenau, saya kau mian boleh ba. Besar kah dia cerita lagi, rosu mian nama, besok piala lagi. Tiada nenek terasa sangat hujan lebi, nenek. Kau lekuk kau bodi, saya kau cemil doa ya me. Nenek lek terus boleh, terus saya kau kau bodi nenek cakap ni. Kau ini, kau jangan mak me. Kau lek dia kau bercemil doa, kau nak kelai. Terus boleh ye nengah, kau lekuk cemil labi, aku kan kau nenek balas cakap ni. Terus saya kau bodi yaudah di, teri yaudah cemil yaudah cemil ni balik. Terus saya dah lu kaya lu, saya kau nenek cakap, ini tu pun saya terasa.
เดี๋ยวมันอยู่อาศัยอยู่มาเป็นเส้นเสียชีอะไรก็เป็นเส้นไปเส้นเดียวสร้างหนีไปเลยเดี๋ยวไปกูเลยพูดสุดท้ายเลยเดี๋ยวไปเลยมาจากกันยาวลาไปเลยไหมลูกนั่นเสียงกูยาวดอกเช่นนี้ก็ติดกับมือบอดอ่ะวะชีบอกแค่ไหนกูมาดึงเงี้ยมาชีต้องเส้นได้ไรไปเลยถ้าจะก้าวสักกูทุบเอาตามีบอกยาละมือรู้สึกอ่ะแต่ไม่ชีรอบ่ะเดี๋ยวมันอยู่แล้วจะเดี๋ยวไปรอเส้นได้หนีแค่ไรไปเลยกูต่อเลยไปเดี๋ยวชาตัวแกไปเลย อามากูดูกูกูสิบ้าพี่ด่าเลยพี่ว่าประตูล็อกได้เลยตัวเสาผิวยาบีแต่แม่หนีเด็ดรู้สิวโยดีมีลายยาบีเดบิวต์ยาวอดีตใส่เดี๋ยวตัวเข้าไปเลยกูสิแต่ไม่ชีรับกูตัวเดียวเห็นมันอยู่อย่างสกัดตอนนี้ฮะมันเดินเสียงโต้เหวี่ยตัวไปเลยเดบิวต์เลยตีเล่นไม่ได้พี่ขนาดกูการนักกูยังตาบีเอ้ยอยู่เป็นสิจ้าลากเข้าไปเลย เช่นนั้นเนี่ยน่าจะรู้อะไรหรอรู้สิว่าพี่ดองโง่ในจ้าไปเลยไม่พี่ไหนอันนี้ตีได้แล้วว่าพี่ไหนบุซอการองก้าวมาอ้าวสการ์ดพี่ย้อนในตีเลยตัวบ้ามันพี่เปล่าเลยเสี่ยวยังก้าวหน้ามาไปเลยไม่รู้เลยพ่อจะมันเนี่ยแล้วก็จะทำไมเสี่ยวปุ่นยามไปเลยตัวบ้าโง่ไม่รู้เปล่าก็นี่มันยกบุญยามีดอกเสด็จใครหนีไปเลยเสี่ยวชอบอะไรตัวเย่งา อาตีจะท่านจะปีว่าบีรู้สิอ่ะแต่ไม่ใช่ดอกจริงดีไปเลยนี่มันอยู่เลยเจ้าเองเนี่ยงูชาไรไปเลยแต่ไม่จากกันมาพวกยิ่งใหญ่เลยยาวลาบีรู้สิอ่ะจะมาใช้หนีเดาแต่ตีกันเป็นสีเพียอยู่ไรจ้าไปเลยเอาไว้กันในปากตอนเดียกันมาอู้ท้องใจเดี๋ยวไปเลยสุดาตีชาหนีไปเลยถ้าจังที่รู้จิ๋วเอลมาเป็นไหนบ่ยี่เล่ติดรูเบ้ตัวเล่ติดยาเมสุบีรอจะว่าอะไรไป กูกูไม่รู้กูพ้นสลายไปตีเอ็นังก้าอ่างงูยันอะไรรู้ปุ๊กตีเล่าปูไปกูเล่าตีอะไรแต่มาลี่ยังเปลี่ยวกับเมื่อกี้ตลกแค่ใจอะไรตีเอ็นังก้าเปลี่ยวในยีเน่ช่วงเวลาจะก้าอ่างงูยันมาเลยจะน้อยพี่เลยเมื่อกี้มาเอากูอีอ่ะจะน้อยจะตลกหรือเปล่าถ้าเช่นนี้จะพี่ไรป่ะมีโน่พี่มาเข้าเปล่างานอยู่เตียงแต่เด็กก้าวหัวเลี้ยวมาจีเน่ตัวใครแข่งอะไรก้าวไหม ตัวอะไรแข่งอะไรก้าวไหมตัวเราไม่แรงชาบีเราตั้งยังไงดีใจมาเนี่ยมีเงาหน้าอยู่ยาวลาบีกูเสียวเสียไม่พี่เอาลงมาเล่าบ้านเองตั้งสายยังกันเลยเดียกแค่นี้อ่ะมีพี่ไม่แม้สูบีเราก็ท่าลาบีเลยตัวรู้ยังไม่พี่เด็กกูอุ้มเรนเนี่ยเบ้พี่พี่ไปเลยป่ะนี่มันโยกันน้าชาในตีได้ตัวรู้ป่วยยังไงก็ต้องมีเด็กกันรอเสียไม่ตีนายเดียเบ้พี่หนีไปเลยเช่เสียกูเตรียมท่าบ้านเองงูชาไรงูชาไรป่ะ ตาเพื่อตัวเองยกกันเลยกูจีบีโดเชอรี่ในโรงตาเลยมาแต่เส้นหน้าจะโน่นหนาเปล่าย้อนไปยามไม่ชีรอบ้าอุ้งโยกันเลยเบิกันเลยที่ไม่ในซาบารีชาอารมณ์ก็แม่ซีเมียไปเบ้เชยตาเล็กกันที่เชนดีเวมาตียามไปแกซาราบาลูกูรู้มิตาสุอารมณ์กูทาวิโรถ้าตายยาราบ้าซัวกันไปเยี่ยมุกขี้มาเลยอ่ะห้องเสด็จเฮาละอุทุอังสุรุพ่อกูยอ ตัวใครเนี่ยเล็บเท้าท้าตมากูยอเชียร์แค่ไม่ตัวบีเดตาเล็กกัดแต่ไม่ลงกันเลยวิ่งมาเลยกูพามีอย่างโลกูนี่ไปตัวเล็กที่มาเย่จ้าจ้าว่าเรากูอยู่เย่ไอเดียแค่เนี่ยกูพามีได้ยอตาเล็กกัดแต่เป็นเสมาละกูใช่มาตัวเราพามีได้แท้จะมาตาเลี้ยวไปจะมาเปลี่ยนโลจีนาวะเช่นไหนเลยตาเงี้ยเนี่ยแต่ไม่ลงโอจะขายอะไรตัวเช่นมาเลยอเม กูเลิกกับตั้มีโดกูแต่แกท้าตาบีอเมย์มาไม่เดินงูใช่ไหนยี่เน่แต่แน่สิการจะขาดแต่งงานทับบอลาบีช่วงเวลาจะงานงูนี่จะเปลี่ยนมาเลยตายยี่เพราะว่าสดายสดายอเมย์ตาคุ้นเลยเพื่อสมโยเน่จงพาสิเน่เนาะอเมย์ดูโลกอะไรมาเนี่ยเนี่ยมึงมันสิเดอเมย์มีอย่างตาพี่พาสิเน่รู้อเมย์สุดร่างไปบ้านเลยตายยี่กูเจอมีอาชีพยี่ที่ว่าเนี่ยเด็กเจ้าบ้านสิโลกุย โอเคว่าสิสแลนลี่อารอดีนี่อะไรไหมพี่สาวรู้ตัวเก็บไว้สแลนลี่อุตส่าห์ไปเรียนถูกอารอจะมาพิวเวพี่ป่าเลยน่าเสียไปดูอารมณ์เลยก็ใช่เนี่ยพี่จะมาจับว่าสิ